މި ސަބްސިޑީ ދެއްވާއިރު އެބޭކަލުންގެ ދިރާސާތަކުން ކުރެއްވިންތޯ މިހާރު މާލޭ ފަޅުގަ އެ ދޯނިފަހަރު އަޅައިގެން އަނެއް ދޯނި ގޮސް ރާއްޖެތެރެއަށް ގޮސް މަސް ގަނެގެން އައިސް އެ ދޯނީގެ ފަޅީގަ ބަހައްޓައިގެން ވިއްކާ މާރުކޭޓުގަ ބޮޑުވެ ވިއްކާ އެކަންތައް ކުރަމުން ދާއިރު އެބޭކަލުންގެ ދިރާސާގަ އެގޮތަށް ބެލިފަ އެބައޮތްތޯ؟ އެއީ އަޅުގަނޑު ސުވާލަކީ. އެއީ މިހާރު ހިނގަމުންދާ ކަމެއް ހަމަ މިހާރު ކުރާ ކަމެއް އިނގޭތޯ. ރާއްޖެތެރޭ ދެ ދޯނި އޮންނަނީ އެއްދޯނި މާލެ ފަޅުގަ، އަނެއްދޯނި ގޮސް ރާއްޖެތެރެ މަސް ގަނެގެން އައިއްސަ އެ ދޯންޏަށް ހުސްކޮށްގެން އެ ދޯނީގެ މިހެން ދުވާލަކު 2 މަސް، 3 މަސް، 4 މަސް ބާލާ ވިއްކާފަ އެއްކަލަ އައިސް އަނެއްކާސް ކެނޑިފަ ހުންނަ މަސް އަނެއްކާސް ފޮއްޓަށް ގޮސް ލާފަ އަނެއްކާސް އަނެއް ދޯނި އޭތި ބާލަނީ. ބާލާ އެގޮތަށް ދެން އިނީ ދެތަނުން ބޭފުޅަކު ވިދާޅުވި ދިރާސާ ކުރައްވަމޭ އަޅުގަނޑު. އެހެންވީމަ މި ދިރާސާ އެއީ ތިބޭފުޅުން ކުރެވިފަ އޮތް ދިރާސާއެއްތޯ؟ ސަބްސިޑީ ދެއްވާ އިރު ތިބޭކަލުން ދެއްވަނީ އެގޮތަށް މާލެ ފަޅުގަ އަޅައިގެން. މިހާރު ސުނޭގެ ދޯނިފަހަރު ބައްލަވަން ދިފާވާނެ ގޮތަށް ފިޒިކަލީ ޗެކް ކޮށްލަން އަޅުގަނޑު މި ޗެކް ކޮށް ބަލާލާ އެކަންތައްތައް ކައިރިން ބެލިފަ ހުރި މީހެއް. އެހެންވީމަ އެގޮތަށް އެ ދިރާސާ ކުރެއްވިންތޯ އަޅުގަނޑު ސުވާލަކީ. ތިން ބޭކަލުން ތެރޭ ކޮންމެ އެއްބޭކަލަކު ޖަވާބު ދެއްވީމަ ފެނޭ. މި ހަމަ މިކަން ހިނގާފައި ގޮތަކަށް ވީމަ އަޅުގަނޑު މި ސުވާލު ކޮށްލީ. ޝުކުރިއްޔާ. އަޅުގަނޑަށް ހީވަނީ ސުވާލު އަމާޒު ކުރެވެނީ ސަރުކާރުގެ ފަރާތުން ވަޑައިގެންނެވި ބޭފުޅާ ހުސެން. މި މާލެ ފަޅުގަ މީހުން މަސް ހިފައިގެން އައިސް ތިބެގެން މި ފިނިކޮށްފަ ހުންނަ ފޮށީގެ މަސް ބަހައްޓާ މާލެ ބާޒާރަށް ބާލައިގެން ވިއްކާކަމުގެ މި މައުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބެމުން ދޭ. ދެން މި ސަބްސިޑީސް ދިނުމުގެ ކުރިން ވެސް މިކަން މިގޮތަށް ހިނގާ ކަމަކީ އޭގެ ޒާތުގަ މަނާ ކަމެއް ނޫން. ދެން މީގަ މައްސަލަޔަކަށް ވާނީ މި އެގޮތަށް ސަބްސިޑީސްގެ ސްލިޕް ލިބޭ މި ފަރާތަކުން މި މާލެ ބަނދަރުގަ މަސް ހިފައިގެން އޮވެ މި ސްލިޕް ފޮތެއް ކޮންމެ ދުވަހަކު ބޭނުން ކުރަންޏާ، އެ މި ސްލިޕެއް ބޭނުން ކުރަން ޖެހެނީ މަހަށް ފުރާ ދުވަހެއްގަ އިނގޭތޯ. އެހެންވީމަ މި ސްލިޕް ފޮތުގަ އޮންނާނެ ކަނޑައެޅިގެން މި މަހަށް ފުރާ ދުވަހެއްގަ ކަމަށް ބޭނުން ކުރަން ޖެހޭނީ. އަދި މި އެ ސްލިޕް ފޮތުގަ ނުފުށުގަ ވާ މި މަސް ދުވަހު މަސްވެރިކަމުގެ ރިޕޯޓް ފުރިހަމަ ކުރަން ޖެހޭނެ ކަމަށް. އެ ތެޔޮއަޅާ ދޭ އެއްވެސް ފަރާތަކުން މިނިސްޓްރީއާ އެގްރިމެންޓް ކޮށްގެން ތެޔޮއަޅާ ދޭ އެއްވެސް ފަރާތަކުން މި މަހަށް ނުފުރާ ދުވަހަކަށް އެއްވެސް އުޅަނދަކަށް ތެޔޮއަޅާ ދީގެން ނުވާނެ އިނގޭތޯ. އަދި އެ މީހުން ބަލަން ޖެހޭނެ ސްލިޕްގެ ނުފުށުގަ ވާ ދުވަހު މަސްވެރިކަމުގެ ރިޕޯޓް ފުރިހަމަ ކޮށްފަ ވޭތޯ. ދެން މިހާރު ހަމަޖެހިފައި ގޮތުން މި މިސާލަކަށް މި މާލެ ވިއްކާ މަސް އަޅުގަނޑުމެން ނުބެލުނުނަމަވެސް، މި ރާއްޖެ ބާނާ މަހުގެ ތެރެއިން ގިނަ މަސް މި ވިއްކަނީ ކުންފުނިތަކަށް ވާތީ، އަޅުގަނޑުމެންނަށް މި ކުންފުނިތަކުން ރިޕޯޓް ކުރަމުން ދޭ ކޮންމެ ދުވަހަކުވެސް އެ އުޅަނދުތަކުން އެމީހުން ގަންނަ މަހާ މަސް ގަތީ ކޮން ރަޖިސްޓްރީ ނަންބަރަކުން ކަމާ ކޮންތާކުންކަން އެ މައުލޫމާތު އަޅުގަނޑުމެން އިނގޭ. އެހެންވީމަ މި ސްލިޕްތަކަށް ފައިސާ ދޭއިރުގަ އަޅުގަނޑުމެން ބަލާނަން އެ ސްލިޕްގެ ނުފުށުގަވާ ދުވަހު މަސްވެރިކަމުގެ ރިޕޯޓާ މި ކުންފުނިން މަސް ގަތް ކުންފުނިން ދީފައި މައުލޫމާތާ ދިމާވޭތޯ އިނގޭތޯ. އެހެންވީމަ ކުރިއަށްވުރެ ބޮޑަށް މިކަން ކުރެވޭނެ. އަދި އަޅުގަނޑުމެންގެ އިންސްޕެކްޓަރުން ވެސް މި ކޮންޓްރެކްޓް އުސޫލުން މަސައްކަތްކުރާ އިންސްޕެކްޓަރުން ވެސް ރާއްޖެތެރޭގަ ތިބި އަދި އަތޮޅުތަކުގެ ވެސް މާލޭގެ ސަރަހައްދުގެ ވެސް އެބައުޅޭ. އެހެންކަމުން އަޅުގަނޑުމެން ވަރަށް ގާތުން މިކަން ބަލަމުންދާނަން މިކަހަލަ އެއްވެސް އޮޅުމެއް އުޅުންޏާ. މިދިޔަ އަހަރުގެ މި ދިން ސަބްސިޑީސްގަ މި ކޮށްގެން ނުވާނެ ބައެއް ކަންތައްތައް ކޮށްފަ ހުރީތީ އެކަމު މައްސަލަ ކޯޓަށް ހުށަހަޅައިގެން އެ ކަންތައްތައް ބެލެމުން އެބަދޭ އިނގޭތޯ. އެހެންވީމަ ދަންނަވަން އުޅޭ އެއްޗަކީ މި ކަނޑައެޅިފައި ގޮތާ ނޫން އެހެން ގޮތަކަށް ސަބްސިޑީސް ބޭނުން ކުރަންޏާ އަޅުގަނޑުމެން އެކަން އެނގުނީމަ އަޅަންޖެހޭ ގާނޫނީ ފިޔަވަޅު އަޅާނަމޭ. އަޅުގަނޑުމެން ބެލުންތެރީގެ ކޯލަކަށް ދިޔުމުގެ ކުރިން އަޅުގަނޑުމެން ވާހަކަ ދައްކާލަމުން ދިޔައީ ސަބްސިޑީ ލިބޭނެ ގޮތަކާ މެދު، ސަބްސިޑީ ލިބެނީ ކޮން ގޮތަކަށް. އަޅުގަނޑު ހިތުން މުރޝިދްގެ ޚިޔާލެއް އަޅުގަނޑު ހަމަ ކޮބާތޯ ޚިޔާލަކީ އެ ސަބްސިޑީ ދެވޭ ގޮތް ހުސެން ވަރަށް ތަފްސީލުކޮށް ވިދާޅުވެ ދެއްވާފަ. އެ ހަމަ އެންމެ އެކަށީގެންވާ ގޮތް ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ އަޅުގަނޑު ގަބޫލު ކުރަން އަނެއް ކުރީ އަހަރު 2008ގެ ސަބްސިޑީ ދިން އިރަށްވުރެން ރަނގަޅަށް ކަމަށް އޮތީ. އެކަމަކު ދެންމެ ފޯނު ކޯލެއްގަ ބޭފުޅަކު ވިދާޅުވި ފަދައިން، މި ރާއްޖެތެރޭގެ އެކި ސަރަހައްދުތަކަށް ގޮސް މަސް ގަނެގެން މާލޭގެ ބާޒާރަށް ގެނައުން މީ ހަމަ ބޮޑު ކުންފުންޏެއްގެ އޮޕަރޭޝަނެއް ހަމަ މިހާރު ހިނގާ ކަމެއް. އަޅުގަނޑުމެން މި އެކްސްކްލޫސިވް އެގްރީމަންޓެއްގެ ދަށުން ޒޯން 3، ޒޯން 4ގަ އޮޕަރޭޓް ކުރާ ބައެއް. އަޅުގަނޑުމެންނަށް މިހާރު ދިމާވަމުންދާ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ، އަޅުގަނޑުމެންނަށް ވިއްކަން ހުންނަ މަސް އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުން ޒޯންގަ ހުންނަނީ. ދެން މަސްވެރިން އެހެން ފަރާތްތަކަށް ވެސް ވިސްނާ ވިއްކުމުގެ ވިއްކޭނެ. އެހެން ކަމުގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ލިބެން ހައްގުވާ މަހުގެ ތެރެއިން ވަރަށް ބޮޑު އަދަދެއްގެ މަސް އައިސް އަޅައިގެން މާލޭގެ މާކެޓަށް އެބަ ގެނޭ. މާލޭގެ މާކެޓަށް ގެނެސް އެއްޗެހި ވިއްކުމުގެ އޮޕަރޭޝަން އެ ފޯން ކޯލްގަ ވިދާޅުވި ހަމަ ވަރަށް ރަނގަޅު ވާހަކަ. އެމީހުން އެގޮތަށް މަސްވެރިން މަނެ ކުންފުންޏެއް ގޮތަށް އެ އޮޕަރޭޝަން ހިންގަމުން ދާއިރު، އެ ފޯން ކޯލްގަ ވިދާޅުވި ކަހަލަ ކަންތައްތައް ހިނގުމަކީ ހަމަ އެކަށީގެންވާ ކަމެއް. ދެން އަދި އޭގެ އިތުރަށް ޑޮކްޓަރ ހުސެން ވިދާޅުވި މިނިސްޓްރީ އޮފް ފިޝަރީޒް ޑެއިލީ ރިޕޯޓްސް އަންނަ ވާހަކަ. ޑެއިލީ ރިޕޯޓްސްގެ ތެރޭގަ އަޅުގަނޑު ދަންނަވާނީ ރާއްޖޭގެ މަސްވެރިކަމުގެ ސިނާއަތުގަ ބޭނޭ މަހުގެ 60% ވަރެއް ރިޕޯޓުގަ ހިމެނޭ. އަނެއް 40%އަކީ ރާއްޖޭގެ އާއްމު ރައްޔިތުންގެ ބޭނުމަށާ އަދި އޭގެ އިތުރަށް އަންރެގިއުލޭޓެޑް ބޮޑު އޮޕަރޭޝަނެއް އެބަ ހިނގާ. ރާއްޖޭގެ މި ބައެއް ބޭފުޅުން ވިދާޅުވޭ ހިކިމަހަކީ ވަރަށް ކުޑަކުޑަ މާކެޓެއް. އެކަމު ހިކިމަހަށް އަޅުގަނޑުމެންގެ ތަފާސް ހިސާބުތަކުން ދައްކާ ގޮތުގަ 40% ވަރު ރާއްޖޭގެ މަހުގެ މަސް އެބަ ދޭ. ދާއިރު އެއީކީ މިނިސްޓްރީ އޮފް ފިޝަރީޒުން ރެގިއުލޭޓް ކޮށްފަ އޮތް އިންޑަސްޓްރީއެއް ނޫން. އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ބޮޑު ކޮމްޕެޓިޝަނެއް ގޮތަށް ދިމާވާ. އަދި އޭގެ އިތުރަށް ދައުލަތަށް އާމްދަނީއެއް ވެސް އެއަކުން ވެސް ނުލިބޭ. އަޅުގަނޑުމެންނަކީ ހަމަ މި އިމްޕޯޓް ކުރާ ދަޅު އުފެއްދުމަށް ބޭނުން ކުރަން މި ގެންނަ ހުރިހާ ފެންކޮޅު، ލޮނުކޮޅު، މި ލޭބަލް، ކާޓުން، މި ހުރިހާ އެއްޗަކަށް ހަމަ ދައުލަތަށް ބޮޑު އާމްދަނީއެއް ލިބޭ ގޮތަށް ކަންތައް ކުރަމުން މި ގެންދަނީ. އަދި އޭގެ އިތުރަށް ބާނާ، އަޅުގަނޑުމެން ގަންނަ ކޮންމެ މަހަކުން ވަކި އަދަދަކަށް ރޯޔަލްޓީ ގޮތުގަ އެބަ ދައްކަން. ދައްކާއިރު އަޅުގަނޑުމެންގެ މި އަޅުގަނޑުމެންނަށް ލިބެން ހުރި މަހުގެ ތެރެއިން ބޮޑު އަދަދެއް ދައުލަތަށް އެއްވެސް އާމްދަނީއެއް ނުލިބޭ އެބަދޭ. އަޅުގަނޑު އެ ފޯނު ކޯލާ ބެހޭ ގޮތުން އަޅުގަނޑު ދަންނަވާލަން އޮތީ އެ ވާހަކަ. އަދި ފޯނު ކޯލްގެ ވާހަކަ ބާއްވާފަ އަޅުގަނޑުމެން ހަމަ ތަންކޮޅެއް ކުރިން ހުސެން ވިދާޅުވި އެއްޗަކަށް އަޅުގަނޑު ހަމަ މޫސާ ފަތުހީގެ ޚިޔާލަށް ދާނަން. ކޮބާތޯ މޫސާ ފަތުހީ ދެކެވަޑައިގަންނަވާ ގޮތުގަ މި ހަގީގަތުގަ އެންމެ ރަނގަޅު އުސޫލުންތޯ މިހާރު މި ސަބްސިޑީ ދޭން ސަރުކާރުން ނިންމާފަ މިވަނީ؟ މިހާރު ހުސެން ވިދާޅުވިހެން މި ސަބްސިޑީސް ދެމުން އަންނަ އުސޫލަކީ ސަރުކާރާ އަދި މަޖިލީހުގެ މަޝްވަރާއެކީގަ އުސޫލުތަކެއް ކަނޑައެޅިފަ ވަނީ. ދެން މިކަން ހިންގާނެ އިދާރީ ނިޒާމް މި ސުވާލަކީ. މިކަން ކުރަނީ އެ ވިދާޅުވިހެން ކަރުދާސް ސްލިޕުގެ އެއްފުށް ފެންނަ ގޮތަށްތޯ ނުވަތަ ދެފުށް ފެންނަ ގޮތަށްތޯ؟ މިރޭ އަޅުގަނޑު މިތަނަށް އައުމުގެ ކުރިން ލިބުނު މައުލޫމާތަކީ އައްޑުއަތޮޅު ހިތަދޫގަ މި ސަބްސިޑީސް ތެޔޮ ލިބޭނެ، ގާތުން ލިބޭނެ އެއްވެސް ގޮތެއް އަދި ހަމަޖެހިފަ ނެތްކަން. މި އަޅުގަނޑު ހިތުން މި ގާތުން ބައްލަވާ އަދި މޮނިޓަ ކުރައްވާ ކަމަށް ވަންޏާ މިހާރު ސަރުކާރަށް އެނގިވަޑައިގެންފަ އޮންނަން ޖެހޭނެ ކަމެއް. މިސާލަކަށް އައްޑުއަތޮޅު ހިތަދޫ ކަހަލަ ބޮޑު ރަށަކުން ސަބްސިޑީސްގެ ޚިދުމަތް ލިބެން ނެތްކަން. މައުލޫމާތު އަޅުގަނޑަށް ލިބުނު ގޮތުގަ އެ ބަނދަރުގައި މިފްކޯގެ ބޯޓަކުން ވެސް ސަބްސިޑީސް ނުލިބޭ ތެލަކަށެއް. އެހެންވީމަ މި ދެން އިނގޭނީ އަދި ޖޫން 1ކުން ފެށިގެން މިދިޔައީ މިކަން ހިނގަމުންދަނީ ކިހިނެއްތޯ. އުސޫލެއް ގޮތުން ބަލާއިރު މި ސަރުކާރުން ސަބްސިޑީ އަދި ކޮންމެ ކަހަލަ ސަބްސިޑީ ދެއްވި ނަމަވެސް ވަރަށް ގިނަ ފަހަރު ސުވާލު އުފެދޭ ގޮތްތަކަކަށް މިކަން ހަމަޖެހިގެން ދަނީ. ތެލުގެ، ކަރަންޓުގެ ސަބްސިޑީސް އެކަހަލަ ގޮތަކަށް ދިޔަ، ރައްޔިތުން ރަތަށް އަރާގެން މުޒާހަރާ ކުރާ ހިސާބަށް ދިޔަ އެކަން ވެސް. އެހެންވީމަ އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ މިކަން ވެސް އަނެއްކާވެސް މަސްވެރިން ވެސް މި ތެލުގެ ސަބްސިޑީސް މައްސަލާގަ ރަތަށް ނާރާ ހިސާބަށް ދިޔުމުގެ ކުރިން، ރަތަށް އަރާ ހިސާބަށް ދިޔުމުގެ ކުރިން މި ކަހަލަ ކަންތައްތައް ބައްލަވާ ސަރުކާރުގެ ފަރާތުން އަޅުއްވަން ޖެހޭ ފިޔަވަޅުތައް ހަރުދަނާކަމާއެކީގަ، ކުލަޔަށް ބެލުމެއް ނެތި، މީގަ ސިޔާސީ ފިކުރަށް ބެލުމެއް ނެތި، މި ރައްޔިތުންގެ ކަމެއް ގޮތުގަ ނަންގަވައިގެން މިކަން ކުރެއްވުން. އަޅުގަނޑު މިހެން ދަންނަވާއިރު އިނގޭ މިއަދުގެ ސަރުކާރަކީ މަސްވެރިންނަށް، ވަރަށް ގިނަ މަސްވެރިންނާ އެކީގަ އެބޭފުޅުން ވިދާޅުވާ ގޮތުން ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރައްވައިގެން މަސްވެރިން ކުރިއަށް ނެރުއްވައިގެން ސަރުކާރު ހޯއްދެވުމަށް، ސަރުކާރު ކާމިޔާބު ކުރެއްވުމަށް މަސައްކަތްތަކެއް ކުރެއްވި ބޭފުޅުން. ބޯޓަށް މަސް ނުކިރުނު ހިނދު އަތޮޅު އޮފީހަށް މަސްތައް ކިރާލާށޭ، ސާބަހޭ ތިޔަ ޑިމޮކްރަސީގެ ނަމޫނާއެއް. މިކަހަލަ ކަންތައްތައް ކުރައްވާ ތިބޭ ބޭފުޅުން މަސްވެރިންނާ އެކީގަ ރަނގަޅަށް ކަންތައްތައް ކުރަންވީމަ އެއްކަލަ ކުރީގަ ހުރި ކަންތައްތައް ތަކުރާރުވެ ކުރިމައްޗަށް އައިމަ ފަހަރެއްގަ މިކަހަލަ ކަންތައްތައް ރަނގަޅަށް ގެންދިއުން އެ އުނދަގޫފުޅު ކަމަކަށް ވުން ވެސް އެކަށީގެންވޭ. އެހެންނަމަވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ މަސްވެރިކަމުގެ ސިނާއަތަށް ލިބިފަ މިއޮތް ހީނަރުކަމަށް މަޖިލީހުން ދެއްވި ސަމާލުކަން މަސްވެރިން ވެސް ހެޔޮ ގޮތުގަ ބޭނުން ކުރައްވައިގެން، މިކަމަކީ ރައްޔިތުންނަށް ލާބަ ހުރި ކަމެއް ގޮތުގަ ބަލައިގަނެގެން މިކަން ނިކަން ރަނގަޅަށް ކުރާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ. މިދަންނަވާހެން އަޅުގަނޑުމެންނަށް އިނގޭނީ މިކަންކަން ފަށައިގަނެ އަޅުގަނޑުމެންނަށް ބެލުންތެރިޔަކާ ގުޅިފަ އިނގޭތޯ މޫސާ ފަތުހީ. މުހައްމަދު ކިޔާ ބޭފުޅެއް. މުހައްމަދު. ކޮބާތޯ ސުވާލަކީ؟ އަޅުގަނޑު ސުވާލަކީ ދެންމެ ވާހަކަ ދައްކަން ދިޔައިރު ޑޮކްޓަރ ވިދާޅުވި މި ސަބްސިޑީ ދިނުމުގަ ބަޔާ މިންގަނޑުތަކެއް ގޮތުން ދޯނި އޮޑިވެރިޔާ ނޫން ކަމަށާ ދެން އަދި މަސްވެރިންނަށް ވެސް ނޫން ކަމަށް މަހަށް ދާ މީހުންނަށް ކަމަށް. ދެން އަޅުގަނޑު ސުވާލަކީ އަޅުގަނޑު ނިސްބަތްވަނީ މި ގާފްދާރި ފިޔޯރީ އިނގޭތޯ. އަޅުގަނޑުމެން ރަށުގަވެސް މިހާރު އޮޑިވެރިން މަހަށް ދޯނި ފުރުވަމުން ފުރުވަމުން ގޮސް 3 މަސް 4 މަސް ވީއިރު އޮޑިވެރިންނާ އޮޑިވެރިންގެ އާއިލާ ނިސްބަތްވާ މީހުންނާ އެތިބި ބެންކުތަކަށް ދަރާ ހަމަ މަހަށް ދާނެ މީހުން އެބަ ތިބޭ. އެކަމަކު އޮޑިވެރިންގެ ފަރާތުގަ ހަމަ އެއްވެސް ކަހަލަ މިގޮތަށް އެމީހުން މިގޮތަށް ބެންކަށާ ތަންތަނަށް ދެރުމުގެ ސަބަބުން އެމީހުންނަށް ދެން ހަމަ ދޯނި ފުރުވާލެވޭނެ އެއްގޮތެއް ވެސް. އެހެންވީމަ ސަބްސިޑީ މިހާރު ތިދޭ މިންގަނޑުން ޑޮކްޓަރ އެ ބުނާ ގޮތުން ނަމަ ހަމަހަމަ އުސޫލަކުން އެބަ ދިނޭތޯ އެ އަޅުގަނޑު ސުވާލަކީ ޑޮކްޓަރ. ދެން ޑޮކްޓަރު އަދި ވާހަކައިގަ ވިދާޅުވެއްޖެ މި މަސްވެރިންނަށް ސަބްސިޑީ ނޫނަސް އަދި އިތުރު ކަންތައް ވެސް އެބައޮތޭ ދެވެން. އެއީ މިހާރު މި ދެއްވާ އުސޫލުން އެމްޑީޕީއަށް ނިސްބަތްވާ މީސްމީހުން އެކަ ރަށްރަށުގަ